హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు లక్ష్మణ్ యూట్యూబ్ ఛానల్. సో ఫ్రెండ్స్, ఈ వీడియోలో ఆంధ్రప్రదేశ్ రాష్ట్రంలో టిప్కో జిల్లాకు సంబంధించి లేటెస్ట్ అప్డేట్ అయితే తెలుసుకుందాం. సో ఇది ముఖ్యంగా కర్నూలు జిల్లాకు సంబంధించి. సో ఇక మనం ఆలస్యం చేయకుండా టాపిక్లోకి అయితే వెళ్దాం. టిప్కో జిల్లాకు సంబంధించి ముఖ్యంగా ఆంధ్రప్రదేశ్ రాష్ట్రంలో కర్నూలు జిల్లాలోని అనుగ్రహం ఎప్పుడు అంటూ ఒక ఆశ్చర్యార్థకం అయితే ఇవ్వడం జరిగింది. సో సొంత ఇంటి కళ నెరవేరేది ఎప్పుడు అని అడగడం జరుగుతుంది. సో ఇది ముఖ్యంగా మీరు చూడొచ్చు. ఇది ముఖ్యంగా కర్నూలు జిల్లాలోని తాండ్రపాడు సమీపంలో టిప్కో గృహాలకు సంబంధించి పిక్చర్ ఫ్రెండ్స్. సో మీరు చూస్తున్నారు కదా, నిర్మాణం అయితే 60% అయితే పూర్తయింది. సో మిగిలిన 40% కూడా పూర్తి కావాల్సి ఉంది. సో మీరు చూడొచ్చు క్లియర్గా. సో ఈ టిప్కో గృహాలు అయితే త్వరగా ఇవ్వాలని కర్నూలు జిల్లాలో సంబంధించి లబ్ధిదారులు అయితే ఆడడం జరుగుతుంది. సో ఇది ముఖ్యంగా మీరు చూడొచ్చు ఫ్రెండ్స్. ఇది తాండ్రపాడు వద్ద జాతీయ రహదారిని ఆనుకొని 10,000 మీరు చూస్తున్నారు కదా, 10,000 టిప్కో గృహాల నిర్మాణం అయితే జరిగింది. సో దీనికి సంబంధించి డబుల్ బెడ్రూమ్ ఇళ్ళ కోసం దరఖాస్తు చేసుకున్నవారు 50,000 నుంచి 1,00,000 వరకు కూడా ప్రభుత్వానికి నగదు చెల్లించారు. సో మిగిలిన సొమ్ము బ్యాంకుల ద్వారా రుణం ఇప్పించేందుకు అధికారులు అయితే కసరత్తు చేసి మొదలుపెట్టారు. సో ఇప్పటి వరకు 1,600 మంది లబ్ధిదారులకు పలు బ్యాంకుల నుంచి రుణాలు అయితే మంజూరు చేయడం జరిగింది. సో అంతేకాకుండా 4,512 మంది లబ్ధిదారుల పత్రాలు అయితే ప్రాసెసింగ్లో ఉన్నాయని చెప్తున్నారు. సో ₹1 చెల్లించిన లబ్ధిదారులు టోటల్గా 8,000 మీరు చూడొచ్చు 3,888 వరకు ఉన్నారని చెప్పడం జరుగుతుంది. సో అయితే ఈ టిప్కో గృహాలకు సంబంధించి లబ్ధిదారులు అయితే అడుగుతున్నారు, ఈ 10,000 మందికి సంబంధించి లబ్ధిదారులు. సో త్వరగా అయితే టిప్కోలు పూర్తి చేసి లబ్ధిదారులకు ఇవ్వాలని అయితే ఈ బ్యాంకులకు సంబంధించి అమౌంట్ సంబంధించి చెల్లించిన డబ్బులకి బ్యాంకు వడ్డీలు అయితే కట్టలేకపోతున్నామని త్వరగా అయితే ఈ గృహాలు పూర్తి చేసి త్వరగా ఇవ్వాలని అడుగుతున్నారు. సో అందులో భాగంగానే ఇప్పుడైనా ఇస్తారో లేదో అంటూ ఒక లబ్ధిదారుడు అయితే అడగడం జరుగుతుంది ఈమె. సో అంతేకాకుండా ఇక్కడ మీరు చూడొచ్చు, అప్పు చేసి సొమ్ము చెల్లించామని మరొక లబ్ధిదారు అయితే చెప్పడం జరుగుతుంది. సో త్వరగా అయితే ఈ ఇల్లు పూర్తి చేసి ఇవ్వాలని అడగడం జరుగుతుంది ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఇది ఆంధ్రప్రదేశ్ రాష్ట్రంలో ముఖ్యంగా కర్నూలు జిల్లాకు సంబంధించి టిప్కోల పరిస్థితి. సో ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి ఫ్రెండ్స్, సబ్స్క్రైబ్ చేసుకొని ఫాలో అవుతుండండి. నేను నెక్స్ట్ అప్డేట్ కూడా మీకు అందిస్తాను. సో ఫ్రెండ్స్, థ్యాంక్ యూ.